me phada ma ya go na so tadin chit daw ma ma ba law do ma ba so yin tadin chit daw ma ba ai do yan ni le be khong lo ma 82 khu daw len la san yin ni ma da ga phu go me na la bi do mo yi wa ho len bo so la mya phat yin chit de u jo thong yin ni yin chit de ma bo wo len no yi tami mamya mo do ต้องลาပြည့်တဲ့နေတဲ့သာတိုက်တိုင်တဲ့ဆောင်းမြောက်လဲသူနေဆုံးလဲအားလုံးဒုဒမ်းပါတယ်ဒုဒမ်းနဲ့ဒီဝါကြောင့်ဒီဝိနည်းရှင်ဖြစ်တဲ့သုံးလဝိနည်းရှင်ဖြစ်တဲ့မမမြမုံတော်မမမြမုံတော်ဟာအသက်ရာကျော်ခြေပါစီခြင်းအကျိုးမှာတော့မိမိရဲ့လူဘဝကိုရောက်လာတဲ့အခါမှာဒီလိုဒါနတွေနဲ့ပါလာတဲ့ ပါလာတဲ့သဘာဝပဲပါတယ်ဒါလည်းသူရဲ့ကံပေါ့ဒီကလေးရဲ့ကံဒါနဆိုတာကိုပြည့်ကျင်နိုင်ဘူးလို့မရပါဘူးတစ်သိက်ကပါလာတဲ့ကံညပြီးတော့ဘယ်လောက်ရှိပဲရှိရှိရှိဒီဘုရားမလွယ်ပါဘူးဒါတစ်သိက်ကဒါနရဲ့အကြောင်းကနေပါပါတယ်ခေါင်းတို့ကြတော့ကံကိုကြည့်ရဒီတဲ့ဘုရားကသက်သက်နဲ့ဘယ်လောက်ရှိရှိကိုငွေတွေဘယ်လောက်ရှိရှိသတိဖြစ်ပါစေကံမှာပါလာရင်အဲ့ဒီကံကပြိတ်ထားတဲ့မိတ်တွေရပ
သာမမဝင်းကြီးတော်ရရေမှာဖုံးထားတဲ့ရေဘုံလေးကိစ္စနဲ့သောက်ရေဘုံလေးကိစ္စနဲ့သံဃာတွေသင်ခွဲသွားသင်္ကေတော်တော့အဲ့ဒီမှာမြတ်စွာဘုရားဘုရားလည်းမပြောတာဒီဘက်လည်းမပြောတာတော့ပလလိယတော်မှာသွားပြီးတော့ကတင်းသုံးတယ်ပလလိယရှင်မင်းကဝါရင်းမှာပြုစုတယ်ဒါနဲ့ဝါရင်းမှာဒီလိုပြုမယ်ဆိုတော့ဆံရည်စပါးတွေရှိသားပဲဆရာကြွားတယ်ဆိုရင်ဒီကျန်တာညာအဲ့ဒီအချိန်မှာအကုန်ပိတ်ညာမေ့အဲ့တော့ပလလိယရှင်မင်းကဘာလို့ပါလဲဆိုတော့အစာဝင်နဲ့ဆွန့်ရှာကြည့်ရဒါပါလဲဆိုတော့သူရဲ့အစိတ်ကဝိတ္တိပါဒီလိုပဲပေါ့ဒီလိုကောင်းမှုကုသိုလ်တွေလုပ်တဲ့အခါမှာဘလောက်ပဲဖြစ်စီစီကုသိုလ်ပြုရမှာမသိဘူးသူကဒီလိုလက်ရှိတဲ့အခုဒီကလေးလေးမမမုံတန်းဆိုတဲ့ကလေးလေးက3လလေးနဲ့ဒါနကိုသူကပြည့်ရည်ပါပဲဒါပြလို့လေဒီလိုအခါသမေးရရည်ကြီးနေလဲသုံးနေသူတော်ကောင်းနေနဝင်္ဂသီလ4ပါးယူထားတယ်သီလနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်တွေကိုဒီကလေးတွေအဆုံးပတ်တဲ့သဘောပါပဲ။ဒါမိခင်ဖခင်နေရာနေပြီးတော့စိတ်မှာဒီကံနေရာပေါ်လာတာ။သူတို့နေနေမိခင်ဖခင်နေဘူးကတော့ဘယ်လိုတွေ့မလဲ။ဩငါသမီးလေး၃လပြည့်တယ်နိ။မအားဘူး။အဲဒီဝိဇ္ဇရရဲ့အကြောင်းမှာအဲဆောင်းရံတတ်မယ်ဆိုတဲ့ရည်ရွယ်လာတာ။အလကားပုတ်တဲ့ဒီစိတ်မဖြစ်တော့ကံတရားပေါ့။ကံဆိုတာအဲ့ဒါဘာလဲဆိုတော့ကာယလည်းကံပဲဝစီလည်းကံပဲမနှောလည်းကံပဲ။ကာယကံဝစီကံမနောကံဒီကံကအကျိုးပေးတာဓာတိကံဘောကိုမနောကံဘောဟုတ်တာအတိတ်ကဒီမမမိုးရောဆိုတဲ့ကလေးလေးရဲ့ကံကပါလာအဲဒီမှာလာပြီးတော့မိခင်ဖောက်ရမှာလာပြီးတော့ဒီစိတ်တွေပေါ်ကဒါအကြောင်းအကျိုးတွေပါပဲဘုံဘုံတို့အကြောင်းအကျိုးသိမြင်ပြညာရင်အကြောင်းနဲ့အကျိုးဆက်ဆက်မှာဒါတွေပေါ်ပါတယ်နှောပြန်ဒီဘဝမှာပဲဒီကလေးလေးကိုကောင်းမှုကုသိုလ်လုပ်လိုက်တယ်ကောင်းမှုကုသိုလ်တွေလုပ်လိုက်တော့မြင့်ဓာတ်တွေပို့ကြတော့အတ္တရာကျောင်းရှင်နဲ့ကျမ်းမှာချမ်းသာပါအောင်ဒီလောက်နဲ့ပဲပြီးသွားတာဒါလောကီပိုင်းရတာမှန်ပါပဲဒါဘုံဘုံတွေကဝိပဿနာကျောင်းလို့ဝိပဿနာနဲ့ရှင်းပြီးတော့ဘုံဘုံဟောတာပါလောကီကျောင်းနဲ့ရှင်းလောကီတွေလည်းလိုက်နေကြတယ်အကျောင်းနဲ့အကျိုးဆက်ဆက်ရပါဒါဟုတ်ပြီမဟုတ်ဘူးအခုနားနေတဲ့ပုဂ္ဂိုလ်တွေလည်းအတွေ့အကြုံရှိတဲ့ပုဂ္ဂိုလ်တွေပါပဲအတွေ့အကြုံနဲ့နားတယ်တရားဆိုတာဘုံကြီးကျောင်းနဲ့ဟုတ်တယ်မလားဟုတ်ပါတယ်မဟုတ်ဘူးလားဟုတ်ပါအောင်ဒီလိုမလုပ်ပါနဲ့ဒါနဲ့ပဲအချင်းကုန်ပါတယ်။ဟောလေကိုကိုတိုင်းကိုပဲညာနဲ့တွေးရ။ဒါတာရကတွေရှိတော့ရှိကြောင်းလည်းပုံပုံထောက်ပြတာပါ။ဒီမြတ်စွာဘုရားလက်ထက်ကသူမနာသာမဏေလေးပါ။အဲစိတ်သာသာမဏေကဗလာနိစိတ်သာလို့ခေါ်တယ်။သူဖရာဆူဆူမှာသူလိုခဲ့တယ်။အဲဒီကောင်နဲ့ဂျင်းသားတွေညာကလူရတယ်။နောက်ပြီးတော့ဒီဆုံးနေလေဆိုလည်းကပလာတွေသူကတတိကိုဘယံသားလည်းဖြစ်ခဲ့ဘူးတဲ့တတိတွေဖြစ်ခဲ့ဘူးတော့အဲမာရီဓာရီပြုခဲ့တယ်သူကတတိဘဝနဲ့လည်းကပလာနေနေပြုခဲ့တယ်မင်းသားဘဝနဲ့ဘယံဖြစ်ပြန်တော့လည်းပဲသူပြုခဲ့တယ်ဘဝတွေမှာဘုရားအဆူရှင်နဲ့တွေ့လာတယ်မကြုတ်ခဲ့ဘူးဘောဓမဘုရားလက်ထက်ရောက်တော့
ला भी तेजा जो है खुने ने दादा मन ले ला दे तेजा पा मी आई है ला रो मनी नाइन वो दादा ना बाबा जो खुने ने दादी ने नहीं रो यहाँ ना फिर ऐसे गाना यहाँ ना फिर दादी जी न्याई दे तू बना दामने लो पानी जा दामने लो दांगे सी दामने लो कुमारा का दबार खुने ने दाली कुमारा का दबार तो है ओ तोरे मा นี่เจ้าตะเจ้ามาทูเด้โตเนี่ยไม่ได้มาบ่าวพี่แล้วคนเนี่ยน่ะดาลิบ่าเตียเจ็ดน่ะครับอ้าโหไอ้ก็ดีอกุเซยเนี่ยกบลานี่ไต่ตาเจ้ามาเว้ยไอ้กบลานี่ไต่ตาสุดแล้วโกยินเล้บัวเนี่ยสุลาพี่แล้วลุบ่าวมาไม่เปียวอยู่บ่ปารมีบ่าละเลยลูกอ่ะลุบ่าวก็ไม่เปียวรู้ไม่อ่ะเปียวแล้วขนาดเว้ยงิ้งงวยล่ะลุบ่าวงิ้งงวยแล้วมาตูไม่เปียวตาธนะบ่าวมาสุเปียวเด้ ဒီလိုပြတ်လာကြသူ့ရဲ့အတိတ်ကကာမဘုရားသူပြောတယ်ဒီလိုပြတ်လာကြသူ့ရဲ့အတိတ်ကကာမဘုရားသူပြောတယ်ဒီလိုပြတ်လာကြသူ့ရဲ့အတိတ်ကကာမတိကြနာအခုဘဝမှာငါဆိုတဲ့ဒီအကားကိုယူမှန်လူတွေမသိဘူးဘာအခုပြကရမတွေအခုပြလာတွေလည်းဘယ်ဘုန်းကြီးတွေလည်းဒီခန္ဓာကိုယ်ရှိလို့ပြလာယူနိုင်တာဒီခန္ဓာကိုယ်နဲ့တိလိုက်ရတဲ့ဒီခန္ဓာကိုယ်ရရတာလားဆိုတာမရဘူးသိကြရနန္တရားကရ นันเตยะก็อย่าแล้วดีกูอยู่เปลี่ยนส่งไปอ่ะตาศีลก็ศีลสุดาส่งไปนะดีศีลเนี่ยเกิดตรงมาแล้วกูก็กูกายกรรมเนี่ยดิขาไรหนูมณีไปเนี่ยส่งไปนะวจีกรรมนี่แหละดีอยู่ที่อ่ะนี่พี่รอเจอได้กายกรรมเนี่ยลุกได้ดีอยู่ขันธ์ตัวอ่ะวจีกรรมเนี่ยลุกได้ตาโหที่มโนก็ดีศีลฤดูก็ได้สังฆาส่งไปเลยอ่ะดียกออกมา นี่ได้ที่อยู่เนี่ยเว้ยตัวลาลุกจ้าเนี่ยแหละสั่งให้มันลงบ่ดาวซะปาลีอยู่ตีละไม่ลงบ่ตะกะบ่ซีเบราดิแลโจดะเกยอสุเลยเนี่ยบาแลตัวสกาเลนิ้วเดมาตะนิ้วก็ไม่ลงบ่สกาเลนิ้วที่บาแลอะกูเปไล่ตาคุณตีละอยู่เปไล่ตาบาวาซาเปไล่เด้บาสกาก็เปไล่เลยตัวกูก็วาดาเว้ยเปไล่ มุตตาวาระวิรามณีสิกขะปะรังตมะริยามีคุณสุไล่มุตตาสกะเวเปไล่สกะเลนิ้วสิเดมุตตาวาระสุดาเล่นในเล็บปะเสียสุเยดาวเปไล่ได้นี่มันน่ะเวเปาะปิตุนาวาระชิปอเทมอลองเปาะได้สกะชิอองเปียงเตียงในเดียวเปียงนั่นเนี่ยไต่ลองเปาะได้สกะนี้ปิตุนาวาระพระพุทธวาระเตียนท่านนี่ သူတော်ကောင်းနဲ့နားမခံနိုင်အောင်ပြောဆိုတဲ့စကားသုဒ္ဓဝါစာ။ဟိုရွာတဲ့ရတဲ့မှာတရားနဲ့တော်ရန်ဖြစ်တယ်ကြောက်ပြောရင်နားပြောတယ်အဲ့ဒါသုဒ္ဓဝါစာ။အမတန်ကျမ်းတဲ့စကား။သံဃာပလာပဝါစာတိန်ချင်းတဲ့စကားရေးစရာမောစရာလူပြစကားပေါ့။သံဃာပလာပဝါစာစကားတိန်ချင်းတဲ့စကားရေးမှုတော်ဝါစာရှင်းအောင်ပြောထားရေးအဲသုဒ္ဓဝါစာရှင်းရန်တန်းတဲ့ဒီတိုင်းပြောတာဒီ သူတော်ကောင်းကြီးနားမှာတခါတော့ဆံရောက်နေထိုးလိုက်တယ်လို့ဆံသားကတော့မကောင်းတဲ့စကားတွေပေါ့အဲ့လိုစကားလေးမျိုးကရှောင်မှတမဝါစာဆိုတဲ့မဲ့ခင်နဲ့ပါလာမဲ့ခင်ချက်ပါတော့မှာတမလေးကြီးတမသင်္ကပ္ပတမဝါစာဆိုတာပါလာဒါမဲ့ခင်နဲ့မှာပါဒါပါလဲမက်ကိုသွားတဲ့တရားပေါ့မဲ့ဤလမ်းကြောင်းအဲ့ဒီကိုသွားပါတယ်အဲ့ဒီတော့ဒီမှုတော်ဝါဒဆိုတာဒီနေ့ကြလုံးပဲလိုက်တဲ့အတွက် ตาดีนี่มาดาอริยะสุรบ้องเนี่ยจิตต้องจิตนี้ป้องนับว่าตีละมาแล้วนวนงะตีละนวนงะตีละคือยุโยมหมู่มันอยู่ไหนหมู่อะดาเป็นเนี่ยอารมณ์อยู่ละตมังงาจังงาเราตีละยาได้งาโกวะตีละชิบะตีละดิโลอยู่งาบะตีละดิโลอยู่ยะถ้าตีละก็ตีละแล้วมานวนงะตีละอเนี่ยต้องมั้ยถ้าตัจจะมิ้นนี่ ต้องไปในดีละก่อนบาปุโลเลยทีเนี่ยมามิตรตะหะกะเตนะสุราเมตตาเนี่ยရှင်อ่ะดีเนี่ยมิตรตะหะกะเตนะธรรมชินะมาแล้วยกมาแล้วใส่มาแล้วสุราสีตะตาใส่กะเล้มาก็ใส่กะเล้ดีเนี่ยสุเส้นนี่มาดาว่าเว้ยมิตรตะหะกะเตนะสีตะตัปปะปานะหุเตสุที่ใส่กะเล้อ่ะมิตรเนี่ยရှင်นี่แหละกำลังสุเส้นน่ะบรรลุบ่มาสุเส้นอ่ะตัปปะปานะหุเตสุอะล้องตนบ่มาเด้ ตัวเมียเนี่ยญาติเนี่ยนานเนี่ยพี่เนี่ยพี่เนี่ยพอมานี่ใส่กระดิบ้ามาไม่เปลี่ยนนี่นี่บาเนี่ยมิตรตากระดิน่ะเสียจักละ
တပ္ပဗန္နဘုဒ္ဓေစုဆိုအလုံးစုံပေါ့ပြိတောပြန့်နှံ့ထားရမယ်တဲ့မေတ္တာနဲ့ပြန့်နှံ့ပြီးတော့နေရမယ်တပ္ပဗန္နဘုဒ္ဓေစုပြိတောဝိရဏသမာဓိရမယ်အဲ့လိုစောင့်သိမ်းပါမယ်ဆိုပြီးတော့ခုနနဝင်္ဂသီလမှာနောက်ပိဆုံးယူလိုက်တဲ့မေတ္တာသာကိဏဆိုဒါအမှန်တမ်းမှဖြတ်မြက်တဲ့သီလခေါ်တဲ့စัจ java ရင်းနဲ့စောင့်သိမ်းတဲ့သီလခေါ်တယ်ဒါဒီသီလကဓမ္မဘောလုံးမလဲဆိုတော့ဝိပဿနာကျင့်တယ်ဝိပဿနာဆိုတာဘာမှမဟုတ်ဘူးဒါပါလဲဆိုဓမ္မစัจ java တရားတွေဓမ္မစัจ java ဒီခန္ဓာမှာဒီလိုပဲကျင့်ရဒါဓမ္မစัจ java တရားတွေပေါ်လာအဲ့ဒါဓမ္မစัจ java ဆိုတာဒါစัจ java နေနေတယ်စัจ java နေစัจ java နေအပြစ်မှမဟုတ်ပါဘူးကိုယနေ့ကျင့်ယနေ့ဓမ္မစัจ java တွေနဲ့စัจ java ရတနာခန္ဓာမှာပြိဿသမုပ္ပါဒ်တွေလဲနေတာတွေအကြောင်းအကျိုးတွေဆက်ဆက်နေတာတွေယုံကြောင့်နာယုံနာကြောင့်ယုံကြိုးတွေဆက်ဆက်နေအဲ့ဒါကိုရှုပွားနေတာကစัจ java တွေလေပတ်နေတယ်စัจ java နေမှာစောင့်ထိုင်းနေအဲ့တော့ဗါရမျက်စိမှိတ်တယ်ခန္ဓာကိုမလှုပ်ဘူးဘုံတကလည်းကိုယ်စိတ်ကလေးကိုထိပြီးတော့နေကြတယ်အဲ့ဒီလိုဒါဝိပဿနာတွေမှာဆိုရင်ဒါအများဆုံးတည်နိုင်တဲ့သီလပေါ့နဝနာသီလဟာဒါပေမဲ့အခုတရားတော်မှာနေတော့မတည်ဘူးလားအခုလိုထိုင်သေးလေးမှာတော့ဒါငြိမ်းရောက်နေတာပေါ့ဒီတရားဘာမှအာရုံပြုပြီးတော့နာကြတယ်သူကြတယ်အဲ့ဒီတော့အဲ့လိုပုံပုံတွေကိုယနေ့အဲမမြမိုးသွန်းဆိုတဲ့သုံးလားဒီမွေးနေ့မှာသူ့လိုက်တဲ့အခုဒီသူတော်ကောင်းနေပုံမိကြမယ်စားကြမယ်အဲသုံးဆောင်ကြတော့မယ်ဒါဘုရဲ့ဒါနာလဲဒီကလေးလေးရဲ့ဒါနာအတိတ်ကလည်းဒီလိုဒါနာရှိခဲ့တယ်ခုနပြောတဲ့ဘာဝရဏီတိစ္ဆာဟာမင်းသားတွေဖြစ်ခဲ့တုန်းကလည်းသူပဲတဲ့တစ်သေးတွေဖြစ်ခဲ့တုန်းကလည်းသူငခြင်းသားတွေနဲ့လူခဲ့တယ်အဲဘာဝရဏီကသူကတော့ခုနှစ်နှစ်သားလေးဘောဓမဖရာလက်ထက်ရောက်တော့ခုနှစ်သားလေးနဲ့ကြာသာမဏေလေးဖြစ်လာတဲ့အခါကျတော့ရှင်သာရိပုတ္တရာရှင်မောဂလန်တို့ကနဲ့ပြည်တာပေါ့တဘိုးဝိညာဉ်ရတဲ့ပုဂ္ဂိုလ်တွေနဲ့နေတော်လည်းပဲတဘောဉာဏ်နဲ့ရတော့လည်းပဲယဟနာဖြစ်တော့လည်းဆင်းရဲတဲ့ယဟနာဆင်းရဲတာပဲအတိတ်ကဒါနမှာပါရင်ဆင်းရဲတဲ့ယဟနာဖြစ်လဲခန္ဓာရမှာအောင်နေဆင်းရဲတာပဲဟာအတိတ်ကဒါနရဲ့တဘောဒါဘုံဘုံလို့ဇာမန်းနေလိုက်ရေးကြည့်တဲ့အခါကျတော့အော်ဒါဒါနလေတော်တော်ရေးကြည့်တာပဲဖြစ်နေတာကသူပေါ်ပြီးတာပဲယဟနာဖြစ်လဲပေါ်ပြီးမှာပဲလူဘဝရောက်လဲပေါ်ပြီးမှာပဲဒါနရဲ့တဘောသီလရဲ့တဘောကလည်းအသက်ရှင်တာပဲသာတခါလည်းကိုစိတ္တရာဘောမှာသူအသက်ရှင်တာပဲသီလရဲ့တဘောအဲ့ဒီလိုကြီးရှိတော့ခုနတိတ်တာဆိုတဲ့သာမဏေလေးဟာသူကပြောတယ်အရှင်မင်းတခါတည်းကိုအရှင်များတို့တပြိတော့ဆုံးမသွားရင်တပြိတော့ပြောမခြင်းသားလေးများအဲအလှူခံခဲ့ပါဆိုတော့ရှင်သာရိပုတ္တရာကြီးကဘယ်လိုပြောလဲဆိုတော့ဒါယဟန္တာရင်နော်ဖရာတိသူပဲငါကျင်မောင်သားမနေတဲ့တို့ရဟဆိုတာဒကာဒကမတွေလူတဲ့အလူဟိုတာလည်းတို့လက်နဲ့ခံလို့ရတယ်ဘာလူပါညာလူပါတို့မပြောလဲမပြောဘူးတို့ရှင်မျိုးလည်းမဟုတ်ဒီကောင်မောင်တော်ကတို့ရဲ့ဒကာဘောမှာကတို့အမှုကားတဲ့အတွက်မင်းပြောတဲ့မကျင်းသားဟာရကျင်မှာရပါလိမ့်မယ်ဆိုတော့ဒီတာမဏေလေးကပါပြောတယ်ဆိုတော့အရှင်တရားတဲ့ကြွားတာကြွားပါတပည့်တော်ရဲ့အသိကလူသားတာလည်းမနှဲပါဘူးတပည့်တော်ကံကြောင့်ပါလာပါလိမ့်သူကသူသိရောသူကအဲ့ဒါနဲ့ပဲပြောလိုက်တော့ဟောအဲ့ဒီနေမှာမကျင်းသားကြီးလည်းပြကြတယ်ဒါသူရဲ့အဲ့ယဟန်နေရာလဲတကလည်းသင်္ဃာအခုဖြစ်လို့မဟုတ်ဘူးသိချာတာတကတက်တကူဆိုတာဟိုးတကလည်းသင်္ဃာဘုံမှာမိုင်းကလေးရဲ့ခါဝဲပဲဖြစ်ဖြစ်အိမ်ကြီးသားလေးပဲဖြစ်ဖြစ်အတွင်းကံသားလေးပဲဖြစ်ဖြစ်ရပြီယူရယူပြီးလက်လေးလုံးတမိုက်တစ်ခွာအဲ့ဒါလေးတွေကိုစုပြီးတော့ကျော်ရတယ်ကျော်ပြီးတော့အဲဖြစ်ဖြစ်ကအဲ့ဒါလေးတွေဆက်ပြီးတော့ချုပ်ရတယ်ချုပ်ရချုပ်ပြီးတော့အဲ့ဒါကိုစစ်စုစစ်ပေါက်စုလည်းနဲ့စုပြီးတော့ဝေ့ရချစ်ခက်ကတော်တော်ကိုဒီဒီလိုလဲသူ့ရဲ့တန်းနဲ့ပုံကိုယ်ဒီလဲဒီလောက်လဲပုံများတဲ့ဖြစ်မဟုတ်တော့ဒီလိုပဲတကူကောက်ပါအဲ့ဒီလိုကောက်ပြီးတော့ဝေ့ရတော့ယဟန်နေမှာရှားပါကြရှားပါတဲ့အခါကျတော့သူကလည်းတန်တမဲကြီးကာမဏေလေးကအရှင်များတို့တဲ့အရှင်များတို့တတိတော့ကပလာတွေရှိကြမှာတဲ့ယဟန်60ကိုတူအဲ့လိုပြောလိုက်တဲ့အခါကျတော့မောင်သားမင်းနဲ့တရားရမယ်တတိတော့ကံကြောင့်ရပါလေရတာပဲသူကံတော့ဒီနေတဲ့ဒီကလေးလေးကသူကံနဲ့သူပေါ်တာဆိုတော့ဒီညွတ်တော့
ไอ้เจ้าสุเยกำบอลุดีนี่เปลี่ยนไปเป็นนบมาถ้าต้องน่ะเจี๊ยงาโรมวยเนี่ยนะเราดูลงมาเป็นมันลงก็ไม่เอาแล้วก็รู้ว่าก็ตึกกันอ่ะเฉยกาจะอยู่ตุ๊ยไอ้เจ้ากันนี่บ่อจุบิถ้าบาไปก็ก้าวหน้าอยู่ไอ้จุบิเราก็กาจีเปลี่ยนเนาะทีนี้นี่อาศัยยีมาตีละเลยเนี่ยชื่อตรงเนี่ยปกปู่นี่ช่วยเอาดูเอาเลยบ่าวเนี่ยก็เลยดิกลีนี่มาด่าเนี่ยด่ากูจี้อ่ะ โอ้ตัวยาจามาจองเนี่ยตัวหม่นเต็นโหลไม่เจ็บตางโหก็ไม่ขอเปล่าดาบรรลุเนี่ยดิโลกันเนี่ยลาจักได้เว้ยที่กามาบารุโหลไม่เอาหรอกเอ้อกัลลานิเตยะกัลลานิเตยะเนี่ยคนเนี่ยนาดาเลยโหอาลุงอ่ะเบิดาดาบิเนี่ยยะหานาเลยดิตะโกบิญญ์นี่เป็ดปณีดาสามเณรสุมนะสามเณรตังเกติสามเณรเอ้อกุมารากัตตะภะเลยโหดาคนเนี่ยนาดาเลยดิยะหานาเลยเป็ดสามเณรตะโกนี่เนี่ยเนี่ยจ๊ะ ถ้าว่าเรื่องอะไรก็การเนี่ยเนี่ยสูตรเข้าไปเนี่ยเลยถ้าเราไม่เจอเนี่ยนิสัยตัวถ้าใครรู้อันนี้อาจจะไม่ได้ที่ต้องการจะมาตะคุชิบาร์มองบนหน้าเลยที่เลยตอนเดียวสูตรดาบมองบนหน้าแต่ตาเราก็ชินารีบอกเดียร์อีกตัวอะไรแต่ก็เลยดูซ้อนดูซ้ำเนี่ยสมัยนั้นตัวกระดิ่งดูดูเลยพอแล้วดูการว่าเราเว้ยพอเลยจีรับว่า ตัวที่นิยรัตมาบอกวันสามวันนี่แหละกรรมวันสามปีเดนี่ดีถ้าตัวลูกสองตัวเดบกูดีแต่ละขนาดอะไรแต่ละชิ้นไอ้เจ้าสมานุรกันนิยรัตมาบอกว่าชาวหลวงอาบุรุษจูบีวังเลยลูกที่ไรจ้ะไอ้เจ้าจีเจนก็จูบลงมีอ่ะไอ้เจ้าจ้องกันบ้างมาจูบอย่างที่ไรเจ้ามองบนหน้าตัวที่โอ้มาจูบมาจูบีวังมาบ้าละ ชูบีว่ามาบ้าละชูบีรอไอ้เนี่ยมาตุนน้าตัวบีรอเสด็จโดนเนี่ยเราส่งยาพอเลยฮะฉันอะไรก็ได้ยัวละเลยสุดที่บีรอตุนส่งดอกบุญส่งเลยหูทำไมเราเด็กขอรับพ่อตุ้ยทำไมทำไมเด็กบุรีหูตุ้ยเลยดูยังจวนนะตุ้ยเลยเนี่ยก็จะรอพ่อตุ้ยกันว่าไอ้ดีนี่เรามาไม่ต้องรู้ทราบดีจะเกิดมาส่งตุ้ยเลยจะอยู่ดีมาไปว่าจะเกิดมาดีนี่ดีไหมสุดที่ไรเลย ตัวเราเองสิบบ่สิบบ่มาเราถึงต้องรู้จักนี่เลยไอ้ลุงเนี่ยเป็นเทพผู้นี้เนี่ยเทศบาลเดียบาลเนี่ยสวยเจ๋อกันเดียร์มาได้ต้องการเนี่ยมาอธิษฐานสิบบ่มาที่ผู้มาเจอเนี่ยสิบบ่เจ้าได้สิเนี่ยแต่มาจะเอาเดียร์ดอกอะไรมาก็ยังต้องการอะไรก็ได้สิจ้าบ่ดูเรื่องนี้รู้บ่ไอ้เดียวสวยเจ๋อกันนะฮะดูเลยตุ้งเทพบุรีอะไรกี่ฮะสวยเจ๋อกันเนี่ยเทศบาลเดียบสวยเจ๋อ ฟังดีบ้างไอ้เรามาไปยังตัวเจ้าไปยังเราแค่ข้อจำมาบอกน้าขอพี่ตัวมีตัวเขาบาร์เรียแต่ที่เราเรียนเรื่องมาช่วยเรื่องเดียวกันแต่ที่เราส่งเนี่ยทำไมดีเลี้ยงง่ายอะไรเนี่ยข้อเลี้ยงง่ายอะไรต้องข้อแต่ใจสั่นเลยเลี้ยงเนี่ยเสียงเนี่ยช่วยเรื่องช่วยเรื่องที่เกิดเหตุบัดนี้ก็เลยเทน่าบอกเทน่าจะดีดีดีก็เลี้ยงอะไรที่เนี่ยเทน่าดูดีอะไรดูดีอะไรโอ้มาดูใจนี่ตัวเบบีเนี่ย เที่ยวเราจะกู้จีราเว่ยบ่งกันที่ไรจ้าที่ตู้เย็นเจ้าเนี่ยแต่มองบ่งหน้าดอกมาตู้เย็นไม่ได้มาเชื่อเชื่อเบียร์ทุกปีเจ้าบ่งกันที่บ้านเราไอ้ลูกเจ้าจ้าเจ้าบีบอะไรเนี่ยมาเต้นอะไรช่วยดีช่วยเลี้ยงอ่ะอ่ะผมจะทำอะไรเจ้าไอ้เราจีราเราหาบ่งลูกเจ้าเราทุกทีน่ะช่วยดีเว่ยผมว่าต้องเทศบาลเด็กเจ้าเลยมาเจอเด็กเราอ่ะมาจีราเลยมาดี ไปยังบ้านเจ้าพี่ยังมาลาบ้านเจ้าแม่เนี่ยมองบนหน้าเลยเรื่องมาเทศบาลเดียร์ช่วยเจ้ามาเลยช่วยดีกว่าเว้ยอาบุเลี้ยวเลยเชียนเลยไปเลยเดียวอาลุงเนี่ยเป็นมีอะไรจะช่วยด้วยยังอะไรทำนี่จะได้เจนี่จะรู้มาช่วยอะไรจะเจ็บอะไรไปอ่ะเลยเชื่อเลยจ้ะไปยังเลยมาดีดีเลยจ้ะเฮ้ยเรื่องเชียนยังจะมาดีกว่าจ้ะแต่ก็เลยเชียนยังจะพูดไม่พูดไม่ยูรีคอมดอมไม่ได้ ที่รู้ที่รู้เยอะแล้วจ้ะเลยมองบนหน้าเลยเรียกเทศบาลเดียร์ช่วยที่รู้ว่าอยู่ภายในเลยกายกายที่อะไรหกเดียร์หกมัดที่อะไรหกเดียร์ดูแลตัวเดียร์เราเลยช่วยดีอ้าวอาจจะมาเนี่ยเลยบอกมาอ้าวก็มองเห็นอะไรนี่เจ้าของเนี่ยช่วยนี่เจ้าของเนี่ยพาเจ้าเนี่ยถ้าเราไม่เอาเส้นใจกันมาจะมาปองเนี่ยจีบปองเนี่ยมีอะไรก็ตัวเรนนักการบินได้เรนนักการจ่าแล้วบอกแต่ก็นักการบินได้แล้วมาเนี่ยตัวเรน ก็มีบ่ได้ลบีมาส่วนนี้นักการบินได้เอ็มแอนด์แอมมาเนี่ยกามาเรื่องสุดอีรุสุดเลยเป็นเรื่องต้องมาบอก
မတမှနဲ့လူကြိုက်များတယ်။ဒါမှပြောနဲ့ရိုးရိုးဗေဒင်လေးကြောက်တာတော့မှလူကြိုက်များ။ဘုရားကာမဆိုတဲ့ဟိုတဲ့တဘော။ကာမရစုဆိုတဲ့တဘော၊ဣရုဆိုတဲ့တဘော။ကာမရစုဣရုဆိုတဲ့ဗေဒင်သုံးပုံ။အဲ့ဒီဗေဒင်သုံးပုံကဒါဟိုလောကမှာတော့အထွတ်ထိပ်ပဲ။အဲ့ဒါဘိတကခေါ်တယ်သူတို့ရဲ့ကလေးလေးမှဆိုရင်ဒါဘိတကပုံနာတွေတိုင်းနဲ့ဘိတကသုံးပုံခေါ်တယ်သုံးပုံမှားကြလို့ပါဒီဘက်ကသုတ်ဝိနည်းအဘိဓမ္မာဘိဓကကသုံးပုံပုံမှားကာမရစုဣရုဆိုတဲ့ဗေဒင်ကသုံးပုံအဲ့တော့သုံးပုံရင်ယူနေတော့အဲ့ဒါဘိဓကသုံးပုံဆိုပြီးတော့လူတွေကအခုဟိုဗာလေဟင်းသာနဲ့ပုံမှားထိုင်နေတာအဲနေပါတော့လေအဲသုရတ္တိအဲသုရတ္တိကဒါအဲ့ဒီကြီးကလာတဲ့ဘိဓကသုံးပုံဒီဘုရားဘာသာဘိဓကမဟုတ်ဘူးသူကကာမရစုဣရုဆိုတဲ့ဗေဒင်သုံးပုံနဲ့သူကသက်သက်နေတယ်။ဒါမှမဟုတ်ဗေဒင်ဒီသူကတတိကိုကိုးကွယ်ရင်ချမ်းသာတယ်။သူကတတိကနှုတ်ကိုစောင့်တယ်ဆိုတာဒီသုံးပုံကိုတတ်တဲ့သူကမရှိလို့ခင်ပေါ်တယ်။သူကအတက်တော့မဟောနဲ့။အတက်ဟောနိုင်တာဟောဒီဘုရားမှာလားအတက်ဟောနိုင်။ကာမရစုဣရုဗေဒင်သုံးပုံအတက်ကနတော့ဘုရားမှာပဲရှိ။အတက်တည်တယ်သိပေါ့။သူတို့ရဲ့စိတ်ကအတက်တည်တယ်သူတို့ဘာလို့မှဘာဖြစ်မယ်ဆိုအတက်ပြီးတယ်။ဒါကြောင့်ဗိဓကသုံးပုံနဲ့ဒီခုနပြောတဲ့သုတ်ပုံနဲ့သုတ်ဝိနည်းအဘိဓမ္မာဗိဓကသုံးပုံနဲ့ကာမရစုဣရုဆိုတဲ့ဗေဒင်သုံးပုံနဲ့ကျင်ညာလေးတယ်အဲ့တော့ကျင်လိုက်တဲ့အခါကျတော့ဟိုကလည်းဗိဓကသုံးပုံတတ်တာလေ။ဒကမကလည်းအရန်တတ်တယ်အဲ့ဒီပုံဒီမှာဟိုကမျိုးကလည်းပုံနာကလည်းအရန်ဗိဓကသုံးပုံတတ်ကြ။ဒါကမျိုးစီတတ်ကြ။ကြီးတယ်အမျိုးမတတ်ကြတော့သူတို့ဘယ်လိုမှရှင်းလို့မရဘူးမရသူညနေသူနေမှာရှင်းလို့မရတော့နောက်သူတို့မရဘူးပေါက်ပြီးလိုက်ပေါက်မင်းသက်သာပြေးလိုက်တော့သူတို့အိမ်အောင်ကြကြသူ့မွေးတဲ့သားကိုမိဘဘက်ကရောမိဘဘက်ကရောဖေးဘက်ကရောပညာတွေဆင်လိုက်တော့တကအလွန်ကြီးပြတော့ဒီသားလို့အဲ့တော့သူ့ရောက်တက်တဲ့ပုံကိုဘယ်လိုမှမရှိတော့ဘူးဖေးဆိုလည်းမိရဲ့ပညာကိုသူဖေးရဲ့ပညာလေးရတယ်မိရဲ့ပညာလေးရတော့သူနှစ်ဘက်စလုံးပညာရတော့အတက်ဆုံးပေါ့အဲ့ဒီမြာမာနဲ့ကသူကနာမည်ကြီးတော့သူ့ကိုယ်ဝယ်ကြကိုယ်ဝယ်ကြတော့ဖြစ်ဘူးသူ့ဘုရားဘာသာမှာဒီလိုခိုင်းနေဝင်လာပြီအဲ့ဒီတော့ဒါပြိုင်မှဖြစ်တော့မပြိုင်မရတော့သူ့နဲ့ဟိုပို့ပြီးတော့သဘောတက်တဲ့ကြောင်းဆရာဆောင်တော့မှဆရာကောင်းပြီဒီလိုသူကအတက်ဟောနေတာဟိုအယုံကောင်းပြီးလိုက်တယ်ဒီအယုံကောင်းပြီးဘယ်ဘေးကြီးသွားတယ်လဲလို့တောက်မေးလိုက်ရင်မရဲကျစ်ဆိုမရဲကျစ်ပြောပြရအခုကနာတို့တော့နည်းနည်းပြီးပါတယ်ဗျာဒါကတော့သူညဘက်မှာမှဟောတာဟိုဟိုနားမှာရှိတယ်အခုတော့သိတော့ပါပြီဒီကမာကြီးညဘက်မှာလေးပါဟိုနဲ့ဟိုရွာမန္တလေးကျောင်းောင်းနဲ့ဒီကျောင်းမှာပဲရှိတယ်အဲရုပ်ပင်ပေါက်ကလေအဲသူ့ဝီဆိုလည်းနာမည်တော်ကြီးပြည့်တယ်ညဘက်မှာမှသိတဲ့လူကိုပဲရောက်နေတယ်ဘာလို့လဲအဖုံးခေါ်နိုင်တယ်ဒါကတမျိုးပေါ့ခေါ်ရတဲ့ဓာတ်ရအဲဒီဘိဓကတော့မှပိုက်ရတယ်အယောဂောင်းနေလိုက်တယ်ဒီယောဘယ်တော့မှပါလို့သိတာဘာယောဂနဲ့သိတာအခုဘယ်ရောက်နေလဲအကုန်ပြောနိုင်အဲ့လိုကျွမ်းကျင်နေတော့လူတွေကသူ့ပေါ်မှာပဲလေးစားတယ်ရှင်ညိုတယ်စိတ်ပုံညာစိတ်ပုံတော့ဆရာမြတ်စွာဘုရားတော်ကြောက်တော့မှမြတ်စွာဘုရားကောင်းပြီဒီလိုဆိုရင်သာသနာကြီးကိုထိမှဖြစ်မယ်ဆိုပြီးတော့အဲ့ဒီပုံပုံပေါ်လာမယ်အကုန်လုံးပြောနိုင်လားပြောနိုင်မှာပြောနိုင်တဲ့အခါကျတော့တည်းဒီလိုဆိုပြိုင်မယ်ရှင်ညာရင်ပြိုင်ရပြိုင်တော့ဆရာကဘာလို့ပြီးလဲဆိုတော့အယူကောင်းလေးကောင်းထားပြီအယူကောင်းလေးကောင်းထားတော့ကဲတင်းကောင်းလေးကောင်းပြောနေလားပြောနေတယ်ဘယ်အယူဖြစ်ဖြစ်အယူတွေ့တာနဲ့သူဒါဘာကောင်းလို့ပြောနေကဲဒီလိုဆိုရင်ဒီကောင်းကောင်းလုံးကိုကောင်းလေးလုံးကိုမင်းဘယ်ပြေရောက်လဲပြောသားမှာဆိုတော့မှာအဲ့တော့ပရိသတ်ဒီရောဘယင်းဒီရောအကုန်တိုင်းပြည်သားဆိုတော့လာကြည့်ကြတော့ဘောဒီလိုပွဲမျိုးတွေ့ဘူးတာမှမဟုတ်တော့တခါလေတို့ကိုလာကြည့်ကြဆိုတော့နောက်တော့ဟာတော့မှမအဲ့ဒီပုံနာကနေပြီးတော့ခေါင်းကလုံးပေါက်ပိုင်ပြီးတော့ထောက်လိုက်။သင်တယ်ကလာလေ။အာကျွန်တော်ကအခုသင်ဘယ်မြို့ဘယ်ရွာကဘလူပါ။သူကပြောတယ်။ဒါအရင်အခုဘယ်ရောက်အပယ်လေးပါရောက်တယ်။မရဲကြခံရတာ။ဆိုတော့မှအရှင်ဘုရားဟုတ်ပါလား။ဟုတ်တယ်။ဘုရားလည်းဝန်ခံလိုက်။ဘုရားတော့ဝန်ခံပေးရ။အဲနောက်တစ်ခေါက်ယူလိုက်။နောက်တစ်ခေါက်ယူပြီးတော့အယုတ်ရိုက်ပြလိုက်တဲ့အခါကျသင်ဘယ်မှာလဲ။အာကျွန်တော်ကလူပြေရလာခဲ့တာပါဘလူရသားပါအခုဘယ်လိုပြေးသွားတယ်အခုဘယ်ရောက်နေလဲနတ်ပြေရောက်နေပါလေအရှင်ဘုရားဟုတ်ပါလားဆိုဟုတ်တယ်ဘုရားဟုတ်တယ်ဘုရားလည်းကြည့်ကြတော့
ဟုတ်တယ်ပဲနောက်တစ်ရိုးရိုက်ကြအောင်နောက်ကောင်းကလေးမဟုတ်တော့ကလေးနဲ့သူ့ရိုးလေးနဲ့သူ့ရဲ့ဆေးပြင်ညာနဲ့ဖောက်လိုက်သင်ပေရောက်လဲဆိုတော့ဇမတိရောက်ဒီကောင်းသူ့ရဲ့ပိုင်ရှင်ဒီကောင်းပိုင်ရှင်ကဇမတိမှာနေတယ်အဲ့ဒီတော့ဇမတိရောက်နေပါလေဘုရားဟုတ်ပါလားဟုတ်ဘုရားတော်တို့လူတွေကအဟောနဲ့ဘုရားတော်ဝန်ခံရပါလားဒီရိုးကောင်းအဟောနဲ့နောက်တစ်ကောင်းကလည်းစမ်းလိုက်ရောဘာ
ไม่ยอมมาแค่ยาดีล่ะไม่ยอมเอ๊ะเบดีย่อเปล่าไม่ได้อยู่เอ้อน่ะงาดีเด้มามาเบียดีรู้ซะเองเบลูปกปู่เนี่ยก็มาเลยสรแล้วอะไรยะหันนาเนี่ยก็ต้องแต่ปู่มาล่มหยอดตัวเลยปกปู่นี่สรลูกเปลี่ยนมาดีวินญ์ไม่ใช่หรอกลูกกันน่ะนักกันน่ะเจ้ามากันน่ะต้องแต่ปู่มาเขียนเลยอ่ะนะคันน่ะอกงงชมยิ้มตัวเลยปกปู่จ๋าเลยตัวเบลูปกปู่ขอรู้ไม่อ่ะ ไอ้เรื่องมันเนี่ยสอบไปอาจารย์น่ะเราเตรียมรอตะบุใหญ่ๆมาสรุปว่าไอ้นี่เป็นโลกิกะมาไปใหญ่ๆอย่างไอ้ด่านี่แหละชื่อแกบาเลยไอ้นี่တော့บาดิเลยสรุปว่าดีปัญญาฤาดิตันเตยฤาก็กูคิดแต่การที่กูนอกบาเลยอะกูดิกะเล็กๆมันเนี่ยไม่รู้ต้องลาดิเลยนี่มาดิโลอาการยิ่งใหญ่ดิบาจုံใหญ่เลยจုံใหญ่แค่บาตั้งแต่เลยล่ะดาริยะ ตะโลกะเสร็จเสร็จเอาลุบๆล้วนๆน่ะอะกูอ่ะดิคลีเนี่ยอ่ะได้ใจใจเนี่ยสุรก็ไม่อยู่ดูตันยาเลยถ้าตื้อปารมีอติฏฐะทุ่งเย็นเนาะนอกน่ะบิยาเลียะเดี๋ยวรู้ไม่เอาตาตนาโหแล้วตุบิไหนเนี่ยนิพพานน่ะบ่าวแล้วอะหมายเยจุบิไหนน่ะดาริยะดีกันเตยาเนี่ยอาจารย์เตยาก็พ่อๆที่มาแล้วฮ้อดาเว้ยกูจะดีดีแล้วฮ้อดาเว้ยอ่าพ่อๆน้องดีดูดิขึ้นแต่หมอกูตรงนี้เนี่ยดีดูขึ้นแต่ไม่จอมหมอกู ทุกการเนี่ยชอบเป็นจ้าล่ะโหเจียเลียกางโหผู้เนี่ยกางที่โลกการเนี่ยชอบขึ้นจ้าล่ะพ่อมองจ้องเนี่ยมาหูชิมันเนี่ยมองดัดเลยชิมันเนี่ยมองกองเนี่ยกองเนี่ยชิมันเนี่ยมองกองเนี่ยมาหูชิมันเนี่ยมองตะแกรงมันยืนผู้จ้าพ่อมองกันลูกว่าตื้อยะตาเนี่ยพ่อมองนี่สุดาบาเลยสุดาโหกันเลยพ่อมองดูตาโหเนี่ยโหอเมกองขึ้นเลยรู้เลยพ่อมองน่ะไม่เลย โอ้เขาไปยกเส้นใหญ่เลยแม่นายเอาพอไอ้ยายก็แม่เสียงแต่พ่อมันตั้งเงินเงินนี่ตู้ว่าบาลเลยสุดยอดตู้ว่าเลยอะบอกว่าจะไปบาลเลยไอ้ตู้ว่าพอจำอันเป็นเด่นเด่นปะพ่อมันว่าเส้นจังจังมาดีเส้นเส้นจังจังมาดีเลยสุดยอดโอ้กันจุนไอ้ที่พ่อเลยเนี่ยไอ้ดอกเข็มเงินนี่ดีจ้ะแต่น้องตู้ว่าเลยสุดเลยไอ้สารเลี้ยงมาดูจงเลี้ยงมาอกงไปเลยพ่อมันว่า อะไรพ่อว่าไม่รู้ว่าสิเกเรมีตัวเดียวไปเจอเยอะจริงๆมีเยอะจริงๆได้ไม่ใช่หรอทราบไม่ใช่หรอที่จะน่าบอกมีตัวเดียวที่มาไกลพ่อว่ามาอะไรเนี่ยมีเรื่องอะไรกันจ้าจะเนี่ยมาพ่อเราเชื่อมันเดี๋ยวมองเขาดูดีใช่หนังสือหรือเปล่าคุณเรื่องอะไรพ่อว่าบอกก่อนไอ้เว้นบุเว้นบุสิคุณเรื่องอะไรจ้าบาร์เรื่องกว่าเชื่อมันเดี๋ยวมองดูแลไปอุ่นใจหรือเปล่าที่จะพ่อว่าแต่ยังต้องเรียนเนี่ยโอ้ดูว่า อาเดียมาตุนีลาเรียกเสียงนี้ลูกแม่ลูกเราหมดสมิตรตัวเนี่ยยังลงนี้เนี่ยตัวเชื่อมันได้มองดีรู้พ่อมาตัวตัวนี้หรอลูกนี่เชื่อมันได้มองดีรับไปอุตส่าห์ที่จะน่ารู้ตัวพ่อมันจีบเราจีบเราบาลมันตัวเราเนี่ยหัวมันเนี่ยช่วยจังตัวถ้าตัวหัวแค่มาพ่อมาเราเชื่อมันจะมาช่วยอะไรก็ตัวจะเลี้ยงวันบ่าละก็หัวมันเนี่ยช่วยอะไรก็จะเอาเมียที่มาจีบเราก็ถ้าไอ้เดียพ่อว่ามาเลย ที่เจ้าแม่เราบอกอยู่หน้าเดียวเลยคุณเจียนคุณเจียนมันยังพูดเราเลยอะไรบาลเลยสุดหรอที่มะกุ้งเนี่ยโบเชื่อมันจะมองกล้องเนี่ยสิบเจ็ดเจ็ดสิบเลยหรอกล้องหน้าก็บางกล้องเนี่ยจับมีกล้องเนี่ยอ่ะเขียนเขียนกล้องเนี่ยใช้กล้องเนี่ยลูกเจ้ากล้องเนี่ยแม่นี่กล้องเนี่ยอ่ะกล้องกล้องอ่ะกล้องกล้องมาแล้วแบบเอ๊ะจะรู้แบบนี้ได้ไหมเลยสิบสี่วัย เนี่ยสุดาที่พ่อยังก้าวเนี่ยสุดาอ่ามาก้าวเลยหมดเองสิ่งที่ก้าวเลยก็ใช่หนาเลยสิอ๋อจะนี่ก้าวเลยเป็นมาตราที่ก้าวเลยเป็นสุขการณ์นี่นะทุกปอลูกตาไอ้ใจมาไม่จะเสียอ่ะไอ้การไม่เสียก็ช่วยไม่ได้กูเนี่ยวันละเรื่องกูว่าไอ้ที่มาไอ้ยังก้าวแต่ที่คลิปจูบีจูบีเลยมาดูดาไอ้ที่ก้าวหน้าบ้าละดาดีเลยโอ้แต่ที่เรื่องใหญ่ใหญ่ใหญ่ที่บ้านเลยถ้าไม่เนี่ยจะเกิดอะไรจะรอไม่ยุ่งจีบู
ဘုမောလက်တန်းကြောင့်မှာလေဘယ်ဘုံကြောင့်နေဘူးလားမဟုတ်ဘူးဘုံကြီးကျက်လာတာလားဟိုက်တရားကျင့်တော့မှာအမှန်နေသိလာတော့မှာဩဒီခန္ဓာကိုယ်ကြီးကငါဒီတရားတွေကသူဆရာကောင်းနေတယ်မထုတ်တော့ငါဒီငါခန္ဓာကိုယ်ကြီးငါကိုယ်ကြီးငါတကယ်လူကြီးကိုငါသင်ခဲ့မှာအမှန်မှန်တော့ရုပ်ဉာဏ်ကြီးကိုမသိခဲ့ပါဘူးတကယ်သိလာတော့မှာအောင်းဝဲဆရာကောင်းတယ်ဒါကဘုမောလို့ဒီတရားကိုမဲပြဘာလို့မှမလာနေဘူးကိ
ตะเกะติเลยตะเกะอสิเตียนี่เว้ยดีอสิเตียนี่โหไม่ติดหรอกโหโหยิ่งเนี่ยเนี่ยไม่มายอกจาอะกูเตียละมาจาเดอ้าไม่มายอกจาตะกาละมะรู้จาขอละอะมายกเนี่ยนั่นนี่บาจาดียกเนี่ยเนี่ยที่ต้องเนี่ยนะกว่าอะไรขันนาบุญนี่เสร็จจริงตะกาอีนี่เสร็จจริงตะกามานี่เสร็จจริง 30ကြိမ်အဲ့ဒီဒီမှာတမင်ကြိမ်အဲ့ဒီရှိတယ်ဒီမှာတမင်ကြိမ်ဒီကာယကိုဒီမှာဒီသာလောမှာနတ်ခံတန်တာလည်းသွားတာသာလို့ပေါ့ဘာမှလို့ရောမဲ့ဆိုတော့ဗျာသာမင်မွေးညင်းတဲ့တဲ့ကြည်တဲ့သွားအရေးကြီးပါအကျော်နှလုံးကြောက်ကအုံတိုင်မှာဒီတွေ့ချွေးစလိနှတ်အစ်ကျင်နေကြီးဆိုတဲ့သုံးစဲနဲ့နှစ်ခုလောက်အစုဝေးတရားကြီးအဆုံးကြီးတစ်ခုပေါ့ဘူးတိုင်းနေတာပေါ့အဲ့ဒါကိုအရိယာတွေကမြ
ဒီတော့မိမကန္နနဲ့ဒီတော့မိကလေးယောက်ျားကန္နနဲ့ဒီတော့ယောက်ျားလေးဘုန်းကြီးကန္နနဲ့ဒီတော့ဘုန်းကြီးဘုရင်ကန္နနဲ့ဒီတော့ဘုန်းကြီးဘုရင်စေသားကန္နနဲ့အဝိဇ္ဇာဘုံမှာမူတည်သွားတာအဝိဇ္ဇာဘုံမှာမူတည်ပြီးတော့ရောက်ပေါ်နေတာအမမတော့ဘုန်းကြီးနဲ့သုံးဆက်နှစ်ပေါ်တာဒါသီလရှင်နဲ့သုံးဆက်နှစ်ပေါ်တာဟဲ့တရားဓမ္မတွေသုံးဆက်နှစ်ပေါ်တာဘုန်းဒါဓမ္မတကားသိဘူးလေဆိ
Homo Umia can be like Umia and the need of being there. Not a guy, I didn't get your visit. Nayi Baba, Homo Lama, Yanyaka. Did the idea out of the door? He said, You're not begging up. And then, Nanya Lapa will walk home. When you say you're rebelling, eh? A good year, we got another Nanya or Rakaino be home for the good. The young woman from home. I don't know. Umia can say that, but the Umia can call it, I think he did it. ก็ได้ครับพอแล้วตะนี้มาปุญญาเทียนน่ะตะเดียวป่ะเนาะปุญญาเทียนก็บาลงเลยสรุปหนอกไปมาโหมีบ่จองเลยโหตุ๊บดิป่องเลยตุ๊กคลิปป่ะป่องเลยดูเนี่ยล่ะอ่าไปจนเราก็มาอโนนะกระรอกบอลลุกขึ้นไปอยู่ลาเป็ดน่ะเอ๊ะตอนนี้ตอนนี้มาละกันสุบิ๊ดตัวขาเนี่ยตั้วเลยสรุปว่า โอ้เนี่ยไล่กันเนี่ยบ่ตั้วเลยตัวเดียวนี้นานๆสุดแล้วเอาไว้ซ้ําไม่เลยตั้วแล้วผมอยากจะบ่รู้ว่าจะขอแม่ลงไม่ดีเลยตัวอุ้มเนี่ยขึ้นมาเนี่ยบ่รู้ว่ามันดีกว่าผมโหใช่มั้ยเนี่ยมันไม่ดีเลยตัวเอ๊ะเนี่ยคือตัวละติจ๋าบ่รู้ว่ามันดีกว่าโหดูติติอ่ะมีได้ดิโหเนี่ยเล่นเยอะๆแต่ตาได้ดีกว่าติมามีได้ดิมีได้ดิเนี่ยเป็นดีมั้ยเนี่ยตัวบ่ดีกว่าตัวก็ไม่ได้สิตัวบ่รู้ว่าโหแต่ ตาเรามีเดียวแล้วเลยเนี่ยเราหมาอลุลงไปจ้าเราแล้วสู้ไปไล่ให้ตัวโกเวโกบาโลมาตันเนี่ยก็เลยเนี่ยริเลิกเลยเปียอุญญะเปียยอมรู้ว่าไม่พอตัวจี้จี้เลยทีเดียวเปียมาตัวไม่พอแล้วเปียมาแล้วก็จะนานๆว่าหมอกเจ็บไปเนี่ยไต่บ่งเนี่ยโหตองชีเนี่ยไอ้ตองเนี่ยตัวจี้ก็เลยไม่ตอบบ่อู้แต่ดาเป็นเนี่ยห่านลงอ่ะเลยจี้ก็เลยบุตะบูเดวเวอ่ะเวอยู่ไต่บ่งอีเนี่ยแท้ก้านเนี่ยก็ไอ้ประมาณ ทุกข์กับกูไก่พี่รอก้าเรวนว่าตุ๊ชิเลยอย่างบ่ก้าวนแต่ถ้าเอาไปอีหลาพี่ตัววัดออกมาเว้ยรู้บ่เนี่ยว่าออกมาแม้ตัวไอ้เรามากันเนี่ยมาเนี่ยว่าเนี่ยพอได้ลงดาพี่รอโหเนี่ยก้าวออกมาเส้นเนี่ยมาตาระกะหัวตะดิดิส่งไปลงมาไก่โหนี่เนี่ยสิกะเล็กก็ทุบไปมามีนี่เดียวตอกไล่ไปเลยถ้าแค่นี้รอถ้าถึงเปล่าๆน่ะไม่ตุ๊ดิเลยเปล่าๆทุกข์กับเนี่ยก็จะเส้นอ่ะอมลีโหเล้มาสู้ตวยได้หนูเนี่ยบ้านะ ไอ้เหรอสุรุยะกันยกเสียอีไข่มุขอนมาตะคาแก่ๆนั่นน่ะหลบตัวม้วนตาไข่อีเหรอเนี่ยสุรุวันกระโดดจ๋าเราเลวติดๆนั้นหนีจ๋าลงมาแหละสมมุติอย่างเปลี่ยนเนี่ยก็จ๋าเราเปลี่ยนแล้วพี่เหรอตัวบาลุเลยสิเหรอถ้าแต่พี่เหรออบัวกล้วยล่ะซ้อๆลงอ่ะกูอเวซะไม่ชุบกูไม่ชุบแน่กล้วยล่ะตุ๊ดะดีดิปัญญาเบ้กูไอ้นี่ตรงมาตะคาไต่ลงอีนี่เลยมองเจ็บดีๆอกงชั่วคุณน่ะตองชิวชั่ว
ชอบพี่รอคุณน่ะพอพี่รอเอาทําไมบ่อยมาย่อเมษเมษนี่หนูช่วยล่ะง่าช่วยได้บ่อวยซ้าดิโหดีอวยซ้าอวยซ้าเนาะตะหนิโหคุณน่ะเนาะลาลงมาตรุไม่ได้อยู่ไอ้อวยซ้านี่ชอบพี่รอเด้ดีอวยซ้านี่ทําไมบ่อยมาตั้วทูพี่น่ะตั้วเมนูซาเมนเมนช่วยล่ะง่าช่วยได้บ่อวก็โตดมาเฮ้ยเบลุเป็ดตาเด้นะคุณน่ะมาลาเด้อะกูง่าหวดตาเด้อใต้เนี่ยลาบ่รู้มาบ่ป่าวดีอวยซ้าเนี่ยจ้ะเรามินูอมฤตตั้วเลยจ้ะง่าลั้นจ
ถ้าบาลีสุดเสียธรรมะที่เนี่ยวินิจฉัยบอกแต่เดี๋ยวจะถ้าวินิจฉัยเป็นไม่รู้ไปยินดูก่อนเลยไม่อยากเห็นไปดูอะไรไม่บอกนุ่นสุดาที่รู้ไม่บอกที่เกิดไอ้เด็กกันเดียสุดาก็ตัดวารีมาคุกกันเนี่ยผู้ชี้จ่ายที่เนี่ยโบกามะก้าวมีเนี่ยโบดารามีโบกากังกังโบมีโบกากังกังเมชามุกเวสันดีที่กูอยากเข้มงวดแต่จะรู้ว่ากันเดียสุดาทับเป็นตาจ่าย เออการเรียกพ่อของเขาเนี่ยเขามาถามเลยการเรียกมาบอกเอาสิ่งนี้จากอะไรเอ๊ะอะไรบ้างเลยกายอะไรกันวิธีการมันนอกกันตัวเลยการอะไรกันนะที่ตัวบางกันเราดูอาชีพอะไรดีเลยอาชีพกับเราเป็นมาบางกันที่นี่ก็เราที่นี่กันอาชีพกับเราตายไปแล้วทำไมเนี่ยที่มาบางเนี่ยกันที่เจ็บเดียวมาเจ็บหูด้วยช่องนี่แหละที่เจ้าบางกันเขาเนี่ยมาดูว่าเนี่ยเราไม่ดูแลเราเจ้าบางกันเนี่ยมาบางอะไรที่เขาดูว่าเสียงเนี่ยว่าเนี่ยจะบอกละ อะไรอ่ะมายองจีนพ่อมองผู้ประมาทเลยตะคุบยองเล็กด้วยก่อนผู้ประมาทเราเล็กเขาพูดแต่การยืนยันมาอีกอย่างพูดลูกตีล่าเลยยืนได้ยังกาจาร์ล้อกันยืนได้แล้วยังดีเช่นนี้มั้งไม่ใช่หูจอดาวเอ้ไม่ใช่หูยาหมอว่าจะอะไรไม่ใช่หูฟังไม่จ้าตาบูจีนดิเซนเจลูกท่านอาเจ้าเราลำไม่ได้ใส่เนี่ยได้ใส่ดิเซกันนี่แล้วนะเออรอดาท่านไม่พอละเอ้ การอะไรอ่ะไม่ใช่ว่าสิเดี๋ยวตัวเชิงกับผู้ลูกกันเนี่ยผู้นี่เรื่องการจะรอที่กองเนี่ยผู้ชี้กำลังมีเสียวมาไม่ใช่ไม่ใช่เป็นเนี่ยตัวถ้างานโลกไม่ใช่เรื่องมาเอาเงินเนี่ยเราเรื่องว่าที่กองเนี่ยใช้จ่ายเรื่องว่าอาจารย์ได้แต่งงานแล้วก็ที่จะรอที่มัวที่จะยากที่จะได้เงินสุดที่นั่นจ่ายได้ความเงินไม่พอเท่าไหร่ที่กองเนี่ยอันนี้ใช่ดีกว่าที่บ้านนามาเปรูยะถ้าเราที่ใช่ดีกว่าผมนุ่งยา ที่เสียดีอาจารย์ได้เสียงโบราณได้เจ๊แต่ยังอีกเราเนี่ยที่ไม่ดีเราจะการเราแต่ในกรมไทยนี่วะที่เสียดีมามาดีเว้นที่เสียดีมามาช่วยเว้นเนี่ยไทยนู่นอะไรไทยธรรมารีท่านไม่ดีเลยไม่ใช่ป่ะไอ้เด็กที่เสียดีอันนี้นะสติเนี่ยเสียดีอะก็ตัวตัดดีลาตัดดีเนื้อตัดดีไทยนี่ตัดดีไอ้ตัดดีเสียดีละก็เสียดีก็เสียดีอ่ะกูแต่การเรามาเรียกกูไปอยู่ลาจาร์อ่ะกูเดียร์น่าเรา ที่อยู่ลาเรียนลาเรียนพวกนี้มาที่ลาอยู่ลาเรียนสงฆ์ก็พูดลาจาร์เรียนไปอยู่ลาจาร์อะไรเนี่ยเจ้าล่ะโลกอันนี้เนี่ยเจ้าเนี่ยเจ้าอยู่ลาจาร์มาอยู่ละพอดูเจ้ามาลุเจ้าอยากมาอยู่ละยะเอาเถอะแต่เจ้าเนี่ยมามาเลยแต่ทำไมอันนี้เนี่ยมาเนี่ยมามาเนี่ยที่ยาวทำไมเราเจ้ามาเลยแต่ก็มาเรียกเจ้ามาเรามาอยู่ละไม่เจ้ามาเลยก็จะไกลเดียว เจ้าหน้าเรียกเจ้ามาเจ้าหน้าเรียกตัวเองแต่เนี่ยนั่นล่ะเรื่องนี้กูจะเคลียร์โอ้มาจะเคลียร์ยุคนี้ละเจ้าหน้าละสิเคลียร์เจ้ามีอะไรกูจะเคลียร์ล้านล้านนะอุตุนิยมวิทยาจานในเดียจานในเนี่ยล้านมาจะล้านแล้วจะเรียกผมยังไงผมว่าผมไม่ทราบหรอกกูจะเคลียร์สิอันนี้จะเคลียร์เจ้าหน้ามาเจ้าหน้าละปรมาจารย์อะไรอะกูพูดจริงๆแล้วก็ที่เนี่ยเจ้า ที่นี่เนี่ยประมาณเลยก็เอามาเลยนะยกอะไรที่เจ้าเนี่ยย่อมเนี่ยมามาเลยเออคุณนั่นว่าประมาณจะลาเลยก็จะเกลียวก็เอามาเลยเลยก็จะเกลียวดอกบ้านมาที่ของดอกบ้านมาที่ของเจ้าเนี่ยเลยอะไรประมาณจะเจ้าเนี่ยก็จะเกลียวก็เนี่ยนะเช่นเดียวกับที่เนี่ยเช่นเดียวกับที่ไหนแต่เจ้าเนี่ยลาว่าเลยที่ลาสุดละผมยืนดูอยู่ละจะผมมันเป็นลาไปเลยจ้าว่าที่ลาสุดละสั่งได้นะเออ พ่อมึงมีบาดเหตุที่มึงเนี่ยนี่ก็ที่เช่นเนี่ยที่เดียวตัวตัวกูบอกก็ไม่ยาวที่ลายยาเลยตัวก็ยาตัวนั้นเลยเจ้าอ่ากูบอกกูบอกก็ยังมาที่ลายยาเลยตัวแค่ยังทำงานเยอะเลยแล้วพ่อมึงเลยมาจ้ากูที่ลายตัวก็ต้องใช้หนักกูบอกต้องใช้หนักเองที่เดียวกูบอกตัวก็อาเจ้ามาอยู่กูบอกเดียวเจ้ามาที่เช่นเดียวกูจะไปไหนเป็นยังกูบอกสุดที่นี่ตัวเช่นยาวไปเจ้ามีเจ้าเงินเนี่ยจะการอะไรกู
ที่ยกกับบาลเลยฮะสุขีรสารยาตั้งยาสุขียาเราฮะเลี้ยงจอมโยนาจะมีจอมที่มาม่าลาสมนาหูลาสมนาอาจอมมีเยอะยาเอ้ยพี่ได้ยาพยานว่าตัวเอ้ยบริสุทธิ์จะรู้อะไรจะช่วยอะไรเองไอ้ลูกเนี่ยเว้ยเชิงภูมิลาเกลี่ยพ่อแม่ตามมาแล้วก็เสกเลยกูต้องใช้มันสีละขอว่าเลยสีละต้องใช้นะที่เสกเลยต้องใช้นะที่ยกกับเลยตายกันนี่มาเจ็ดเนี่ยมาไม่ได้แล้ววิธีการเลยมาเจ็ดเนี่ยเขาบอกก็ใจกูๆแต่มันน้อยไปมันน้อยไปนู่นไปน้อยเลยดูว่าเลยมันน้อยไม่ยันยันยันเลยพอที่บัวมาเยอะแล้วเนาะไล่มาโค้ดเนี่ยโค้ดตัวลูกกูลูกยังกูเจ็ดเลยเอาตัวดาวันนี้ตัวดาวันนี้นั่งยังยังยังน่าเจ็ดเลยเรียนรู้เสียเราโอ้ลูกผมเอาที่มาเรียนยากแล้วผมเอาในตัวยังน่าสุดก็ฟังจากว่ายังน่าสุดมันมีบุรุษมันสุดบุรุษเสียระเจ้าแต่ยังน่าสุดผมเอาบ้าฟังจากมามาแล้วเราจะยังยากเราจะยังยังพนันยงว่างยานาผู้ยังเลยล่อผู้ยังผู้ยังก็เจ้าละยานาจ้าละวันนี้อารมณ์ยังที่ไม่รู้อารมณ์ที่ว่าคือว่าลูกว่างต้องเจอละโอ้ลิงอาต้องลงที่เนี่ยไปยึดจี้เนี่ยเราไม่รู้เออผมว่าเลยหูจังนี่จะจังนี่ต้องมีก็ต้องลงได้ก็ยานาที่เจ้าพนันนี่ที่เนี่ยที่ไม่ทำว่าคือว่าเนี่ยที่ไม่ทำมันยังเราจะพ้นได้ละผมว่าที่เดี๋ยวจะไปยาวลาดิแค่พอเราไปดอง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 เนี่ยแค่ตัวเป็นมวยผมเห็นนะว่ายานาสุดาชื่อสุดาเด็กอะไรกูเป็นมวยยาวกว่ามาละคว้าเนี่ยสุดเป็นมวยยาวนี่มาละถามว่าเด็กอะไรแฟนนี่เนี่ยจะยืดยืดเนี่ยกองเนี่ยนี่ลามาละผมว่าดีลูกเห็นนะแต่มองว่าดูเวดูว่าเนี่ยผมยืดได้ไหมถ้าไม่ดูได้ก็ไอ้เนี่ยแค่พอเราไปยาวอารมณ์ยานาเป็นอยู่เสียเลยยานาอีกคนเดียวยอมดีกว่าที่อารมณ์กระโดดจับเราเสียโอ้ดีผมยิ่งอยู่ยานาเดียวเนี่ยผมว่าเนี่ยกองงอมีอะตรงนี้เราเนี่ยกองถูกป่ะโอ้ถ้าทุกเดือนเราได้ผมเนี่ยดีจริงๆกูว่าเดียร์ไม่ใช่หรอกมันจะอยู่วะถ้าผมกูเรียนเสร็จอะเดียร์ไม่ใช่หรอกมันจะอยู่วะเพราะเดียร์คือเราตัวที่ด่ากันยังว่าเจ็ดเดียร์ไม่ดีเลยล็อกก็เดียร์คือเราบ้านดีกว่าผมล็อกที่เดียร์เราผมว่าเนี่ยอาจจะได้เงินเอาไปบุญที่เนี่ยเอาน้ำเลยกูบอกน้ำเลยเราป้องเนี่ยป้องยี่เก๋บอกโอ้ยฮันน่ะจ้ะพาเจอแล้วเนี่ยจ้าก็ดีจังชุดเห็นนะชีวิตเนี่ยป้องเงินจะตัวละลูกชีวิตสมมุติเนี่ยป้องเงินนี่เรียนที่จังหวัดนี่เนี่ยจ้าตัวละลูกเทียนนี่ละป้าโมกินอยู่เว้ยไอ้คนเองก็อยากเจ้าจ้ะผมว่าเอาจ้ะน้าจ้ะแต่ละยี่เลยเสียรู้บ้างเปล่าต้องรีบลงลูกจ้ะทำยังไงก็งาลงก็ที่บ้านเลยเสียเจ้าไม่รู้ไหมจ๊ะไม่รู้เจ้าก็รู้ว่าเขาบอกว่าเรื่องรู้ว่าอะไรไอ้เจ้าก็เจ้าเนี้ยเจ้าเนี้ยได้ยังไงเจ้าเนี้ยของหลวงได้ยังไงเจ้าเนี้ยได้ยังไงเท่ได้ยังไงเจ้าได้ยังไงไอ้เจ้าได้ก็คู่ได้คู่ทุกอย่างเลยเนาะผมว่าเนาะอย่างนั้นเนี่ยการที่ย้อนผมว่าเขาก็ในวิบากนี่จ้ะแต่ถ้าเกิดที่เจ้าบอกเขาคุ้มกูเลยแต่อาจจะนักเส้นเนี่ยคนนี้那在上面了嘛，就开始了。哦，原来也是人，都初中的时候，原来这个这样好玩嘛，把，阿拉这样那的无风哦，这个路这样那的呀，都好的了，风嘛这样子的，巴黎的巴扎里呢，哦，这卡的不就把这个这咱年纪呢，后来这样的风嘛这样的嘛，不都好的都讲的了，风嘛这样那的，哦，都原来来说的，都没教你教你了呗，风嘛阿个对了喏。อายุสั้นน้ำมันเลยนั่นเองไอ้เด็กเจ้าบ้าเลยเดี๋ยวนี้อะไรได้เด็กเล่นเล่นใหญ่เด็กเล่นใหญ่คู่เล่นคู่ไอ้เด็กเล่นต่อไอ้เด็กเจ้าเอาก็จะก้าเป็นอย่างเดียวอาจีอาจีไม่เข้าหน้ากูเข้าลูกเดียร์เด็กเจ้าที่ลูกเจ้าเจ้าไอ้เด็กเจ้าลูกเด็กเขาไปยึดแต่มาเลยเจ้าลูกเจ้าลูกสุดเลยลูกดูบ้าเลยไม่บ้าบ้าหัวเดียร์เด็กจะคู่เดียร์ลีเวสูงมาบ้าเด็กเข้าลูกน่ะเสียอะไรอยู่มาสุดไหนเอ้เจ้าก็เจ้าทูลได้พวกกูทำไมที่ลูกพานาวเล่นมาเลยจ้ะเจ้าที่นี่ยังได้กับที่ได้เลยยังน่าเสียดายขนาดว่าเจ้าเราไม่ทูลได้พวกกูเลยจริงเจ้าเนี่ยเสียยังได้เลยอ่ะไอ้เรื่องจ้ะเจ้าเราดูดูอีกเดียวกันมั้งที่ลูกพานาวเสียเลยที่ลูกเสียได้ไอ้เราขนาดเราเสียไม่ได้เจ้าเนี่ยเสียยังได้เลยจริงยังจะมาได้เจ้าจีเจ้าชัวร์ละมันเนี่ยขนาดเราจีอ่ะมันเป็นมาบูเลยที่อันนี้น้ำมันที่จะลอยนี่จะระบายถ้าน้ำที่เราเนี่ยเต็มที่เนี่ยที่เราที่เราเนี่ยเต็มที่เนี่ยบริเวณเราเนี่ยเต็มที่จะวันเนี่ยถ้าน้ำกว่าเต็มยังจะมาเออเจอแล้วถ้าน้ำกว่าเราผมว่าจะมุ่งมั่นมาเว้ยกู
ဒီလိုကောင်းတဲ့အကောင်းကြီးမရှိဘူး။ဘယ်လောက်ကောင်းလဲဆိုဒီလက်ရှိရုပ်ကြီးအိုမယ်နာမယ်သိမယ်တော်မယ်လုံးဝမစိုးရင်ရတဲ့ကောင်းကြီး။တော့ကပရိသေဝသရဝမိတွေဆိုတာတရားတို့ကူကံတော့ကရေးကြည့်ကြတယ်။အဲ့ဒီတော့ကကြီးမြိတ်နာဟောက်တရားပဲငြိမ်း။ဒီစိတ်ကြီးချုပ်သွားတာကြာအခုခဏလက်ရှိစိတ်တွေချုပ်ငြိမ်းသွားတယ်။အခုကျင်အခုကြ။
တော့တော့ပါဒီမဲ့ရတဲ့ပုဂ္ဂိုလ်အခုလက်ရှိတရားဓမ္မတွေနားနေတဲ့စိတ်ကလေးသိသွားတာတော့တော့ပါဒီမှုလို့စိတ်ပေးသွားတော့တော့ပါဒီကြောက်အဲ့ဒါတော့ပါဒီနဲ့မမနေလို့စက်ကျင်နေဆိုဒီဘဝနဲ့နဲ့ပြန်ကျင်တာကျင်လိုက်တဲ့အခါကျတော့တော့တော့ပါဒီမဲ့စိတ်ကိုတရားဓမ္မမဲ့စိတ်ကထပ်တတ်ပြန်နော်သိရရောဒီစိတ်သေးပြန်ရောဒီကနေ့ကကြတော့သူတရားဓမ္မစိတ် ဒါကနဲ့ကြရတော့သူဒရာဂန်ဖြစ်ဒရာဂန်ဖြစ်ဒီပြည်ကခေါင်းမယုံမရှိသေးတယ်ပြည်ကနဲ့မလို့သေးပါလားဒီတော့တကဝေဒနာနဲ့ပဲဆက်ဆင်းတာပဲခေါင်းလို့ကြောက်ဝေဒနာတတိပဌာန်းနဲ့သွားတာဟုတ်ဆက်ဆင်းတာပါဒီဝေဒနာကြောင့်ဝေဒနာမကြောက်ဘူးဒီညောင်းနေရတဲ့ကြိုက်တကယ်လေဟာသူကဓာတ်ပုံပဲသူပို့ပြီးလို့ဒီစိတ်ကြီးတွေ့ရဒီစိတ်ကိုစိတ်ကြီးရှုလိုက်တဲ့အခါကျတော့အဲဒရာဂန်ရဲ
ဝေဒနာနဲ့ရှင်ဝေဒနာချုပ်ရင်အဲ့ဒါလေတတင်းကချမ်းသာခြင်းပဲခင်ဗျားတို့အပယ်လွတ်တယ်ဗျာဝေဒနာတစ်ခါချုပ်ရင်ငါသိသဘေးမသွင်းတဲ့လူမှာတော့လို့ဘုံမလို့ဆရာတော်ညာဟောခဲ့ပါတယ်ဘုံမလို့လည်းဒါကိုသိလို့လည်းရှင်းရင်းရှင်းရင်းနဲ့ဘုံမလို့ဒီလိုဘုံကြီးဖြစ်လာတာပါပဲဒါကိုလေးကိုကိုယ်တိုင်သိခဲ့တာလို့ဒါရောင်ရောင်ပြီးတော့ဘုံမလို့ကတော့တရားမပြဘူးသူတို့ရဲ့စိတ်ကိုမသ
ကိုယ်အကြောင်းပြုပြီးတော့အဲနာရီရလက်ပြေကနေတော့အကြောင်းပြုပြီးတော့ဟောကြားတယ်တကူကနေသင်ကြောင်းယနေ့တရားနာလာကြတဲ့စကားဓမ္မတွေဒီသင်ကြံအားထုတ်တဲ့အခါမှာသောတာပတ္တိမေသောတာပတ္တိဘုဒ္ဓရာဂဏိမေသရာဂဏိကိုအနာဂါမိနဲ့အနာဂါမိကိုအရဟတမေအရဟတကိုမေ့လေးတာကိုလေးတာကိုယခုတဘောတိုင်းနဲ့ရလွယ်ရောက်လွယ်မျက်မှောက်ပြုလွယ်နိုင်တဲ့ပုဂ္ဂိုလ်ဒုပုဂ္ဂိုလ်များများဖြစ်ကြပါစေ။ ကဲဒါကလည်းရောက်လာဒီလိုရေစက်ချအောင်ကိုယ်စီကြားတဲ့အဆောင်မော်ဒနာပုပ္ပမုံစာပရဆိုတဲ့စေတနာသုံးနာမှာပရစေတနာနောက်ဆုံးစေတနာနဲ့ရေစက်ချမယ်ဟိုကတော့မိဒီယာကကလေးလေးနဲ့တရားတယ်နော်ကဲကလေးလေးမင်းများဟောတော့ကြောင်းပြီလို့ဒါကလည်းဟောနေလဲအားလုံး ကူလူရဲ့ကုံရကြပါကမ္မဝိသီလာ။ဘာမှလည်းအပြင်းမလိုက်ပါဘူး။ဟမ်။လာပါလားခဏဒီရှိလာလဲ။ဓာတ်ပုံရရအောင်။ကလေးလေးပါဒါလေးရှိတယ်။ကလေးလေးပါရှိတယ်။သူ့အကြောင်းပြုပြီးတော့တို့ကဒီအလူဝဲချက်တာဟုတ်ကွ။ဒါကဒီကလေးပါပါဖြစ်။ဒါလေး။ဟောဓာတ်ပုံလေးရိုက်မှတ်တရားပေါ့ဒီကလေးလေးကသုံးလား။အာ။ဟမ်။ပါမပါဘောဒီပါမဖြစ်။ဟာ။ เออปัญจาโหลเราต้องเนี่ยต้องลาเราเปล่านะเราแค่เนี่ยเราก็อาจจะไม่ถูกกับผู้ชมคิดว่าต้องเนี่ยเนี่ยจะก็เราต้องก็แค่เสียใจได้ใจใจได้กันเลยนะเนาะแกอารมณ์อยู่ล่ะปันติเสวยะมยันตะปิโรตะปิโรมาสุสีกามเมสะกังโลละก็ ကာမပိဋကတိုင်းရေကျိုးကိုလကောက်တတ္တာဤဇောဉျံဖြင့်သက်ဝင်ယုံကြည်ပါကုန်၏ဤတရဏိနာတရဏကုံသုံးပါးနှင့်သာဟာတော်ကနဝနာကမ္မနံကတိုင်းစပါးသောကိုးပါးသောသီလာရောမြတ်တို့ကိုသမာဓိတော်ကဏိတော်ကောင်းသောခံယူသောဒီကုန်ဤသည်ဖြစ်အာယသမနာအရှင်တရားတို့ဟာယနေ့ယခုမမြတ်သောသုံးလပြည့်တဲ့နေ့မှာသောအနုမောဒနာမြတ်သက်ကလှူရမ်းမ၏ရှင်များဤကဲ့သို့လှူဒါန်းရတဲ့တရားတိတော်တည်းသောမတို့အကြောင်းပြု၏
ตะนี้ชื่อดูต้องละจิตมันยังมุ่งตรงอ่ะดูร่างเนี่ยกุตุกาเสนาโลจอกโอยาจิตนายาจิตเตยาจิตอาศีตอเบิกกะอนันตะชินเยอภิเมธะริติยาโกอ่องยาทุกข์เสสะสิเสมาเนาะอีคานายิงโหเจียงพะมาบวชญาณเนี่ยสีมาผันเส้นดาตออวิสัตตนาอุปาทานกันติหูโลอจองเยมูละตมุติยาเสสาโก เจตนาอวิชชาปนาตมุเสรานิตระณปริปัตติริปหังโลภังอาวารุจิตะสะเรสะเปชะสัญญิริยะมะจามะเตยะหานาจิตโตยะล้วยตมุติยะเสสะตะนาโลภะเนตะวะท่องมายาติเนกาโพเตหุโกมะยะทะเพียงบวะอัตเสกาปิเกผู้โลกุโลกังอากุโลกังโลติอโจเปกุโกมะยะตัตติสามะละกุฏฐัญญะติติยะหานายิสุติจิงอะชาเมนะปริตันเนยะติมะติยา ขันธ์นามและสัตว์ทั้ง4นี้ผู้ปัญญาฤทธิ์โชติจิตตออสังกัตตะนิพพานชีวิตญาติทั้งยังก็ยาโดยยาโดยเนี่ยหมอบิวาบาสีตาอัญญตุญญาโตเตยาบันดีอัญญเตยาอีก้อมหมู่เยผู้บากะโหมาตาปิตุเนสะนิพพานภาเกนวะละกาอัสริยาเนสะเสยาทะทินเจตสุชินวะละกาภูบาลาตาสะลีเนตะเนจิตสินเมยะละกายามะยาสะตาสะมะเยตะเนยามะเมยะละกาอินาตะกาตาสะณัตโตตะเนตะจาเมยะละกา สัจจุโลกบาลาทัสสะธัมมนาระโหสร้างชอกจากมานั้นนี้เลียวตัวละก็เอกเต็งนะเวทสังเกตปุญญะวะสรณะนันจินิเจสะจาบงโหโสตมนะจองกองนะญุตสังนะยอสังนะคุณสังนะเอ็งสังนะจองกองนะตาธนาสังนะกบาสังนะอาตาเตสุบงโหสุญญะเป็นตัวต้องเสร็จคนนั้นก็นั่นเนี่ยนาก้าวหน้าป้องโนวะมะจาอาลุนะเยนี่ยะกูมะเมียนโยต้วยะมุนิมาเนี่ยตะบวะ อภัยเจตตอตะเมลาจาเสียนี่แหละสุดท้ายอย่างโหวะตรงนี้น่ะไม่ใช่ต้องอุทิศต่อมหาเทวีผู้สร้างเจ้าต่อวะตรงนี้น่ะไม่มีงามเนี่ยงามที่เป็นมาจาได้ผู้อยู่ตัตติยะแม้ศีลาจะตาบาศีลาอศีลตุญญะตุพะยาอาลุญชะเจ้าอาโลชะโลอาโลชะเจ้าเถญะเถญะเถญะ อันยาอันยาอิโลมุจาวะโรมาตาตุตาตุตาตุอาโลจาจาเจตนาอันยาอันยาอันยาอิโลมุจาวะโรมาตาตุตาตุอาโล Jaya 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 Ja